สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 15 เนาะ ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 71 แล้วก็ 27 เนาะพี่น้องเนาะ ก็มาฮานอยพิเศษกับฮานอย VIP เนาะ ส่วนฮานอยปกติบ่มาเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ ของแนวทางหวยฮานอยเนาะ ของงวดวันที่ 16 เนาะพี่น้อง 16 พฤษภาเนาะพี่น้องเนาะ 16 พฤษภา 68 สำหรับหวยฮานอยเด้อพี่น้อง กลับมาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง กะสามฮานอยคือเก่าเนาะพี่น้องเนาะ ก็ให้สามฮานอยคือเก่าเด้อครับเด้อ FC บอกอยากให้แยกฮานอยให้เพิ่นว่าพี่น้อง แยกก็แยกได้อยู่ดอกพี่น้อง แต่ว่ากระดาษบ่หลายเนาะ บ่าวภูมิก็ต้องประหยัดกระดาษ บ่มีเงินไปซื้อกระดาษเด้เนาะพี่น้องเนาะ สิมาแยกฮานอยให้พี่น้องเนาะ ให้ฮานอยรวม มักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่าน บ่าวภูมิบ่มีเงินไปซื้อกระดาษดอกพี่น้องเอ้ย สิแยกให้ สำหรับเด่นเนาะ มันเด่นมื้ออื่น ให้เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่สำหรับฮานอยเนาะ บ่าวภูมิก็ให้เด่น 4 กับ 5 พี่น้อง เด่น 4 กับ 5 เนาะ สำหรับฮานอยเฮา เด่น 4 กับ 5 ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บัดนี้ สำหรับเด่น 4 กับ 5 เนาะ จับเป็นสามแถวเนาะพี่น้อง 40 41 43 41 43 48 แล้วก็ 44 พี่น้อง บัดนี้ 5 พี่น้อง 50 51 53 58 2 4 6 ได้เก้าคู่เนาะพี่น้องเนาะ แล้วก็ นี่ก็คือแนวทางหวยฮานอยเนาะพี่น้องเนาะ สำหรับฮานอยเนาะ ของงวดวันที่ 16 พฤษภา 68 เนาะพี่น้องเนาะ นี่ บัดนี้มาเบิ่งชุดสามโตพี่น้อง 73 637 786 768 42 324 นี่คือชุดสามโตเด้อพี่น้องเด้อ สำหรับเด่นเนาะ ก็ให้เด่นที่ 4 บัดนี้มาเบิ่งชุดนี้แล้วเนาะ ก็ไปเบิ่งชุดฮานอยชุดที่สองพี่น้อง บัดนี้ ชุดที่สองเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ ชุดที่สองก็ปังเนาะ ก็เข้าที่ 68 ทั้งบนทั้งล่างเลยเนาะพี่น้องเนาะ สำหรับรอบปกติเนาะ ก็มาเบิ่งชุดที่สองนำกันพี่น้อง ฮานอยชุดที่สองพี่น้อง มันออก 768 สำหรับชุดที่สองเนาะพี่น้องเนาะ เด่น 6 7 8 นี่คือตัวเด่นเด้อพี่น้องเด้อ นี่ ชุดที่สองเนาะพี่น้องเนาะ นี่ถ้าไผมักชุดนี้ก็เอาชุดนี้ไปเล่น แต่ว่าชุดนี้ก็ตัวเด่นบ่เคยหลุดเด้อพี่น้องเด้อ เข้าคู่มื้อเนาะ สำหรับตัวเด่นเนาะ เฮาก็สิมาจับเด้อพี่น้อง 60 61 69 70 71 79 80 81 89 พี่น้อง นี่คือชุดที่สองเนาะ แต่ว่าสำหรับสูตรนี้ก็เดินดีคือกันเนาะ ให้เด่น 7 กับ 8 พี่น้อง ส่วนมากก็มาแต่น้อยปกติเนาะพี่น้องเนาะ สูตรนี้เนาะ ย้ำว่าเน้นน้อยปกติเด้อพี่น้อง นี่ก็คือเป็นแนวทางเนาะครับเนาะ สำหรับแนวทางหวยฮานอยเนาะ ของงวดวันที่ 16 พฤษภา 68 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel เลยเด้อครับเด้อ สบายดีครับ